ఫ్రెండ్స్, పక్షుల వల్ల మీకు ఎప్పుడైనా హాని జరుగుతుందనుకున్నారా? కానీ మీకు ఇప్పుడు ఈ వీడియోలో 10 డేంజరస్ పక్షుల గురించి చెప్తాను. లెట్స్ స్టార్ట్ అవర్ ఎపిసోడ్. నెంబర్ 10, పిట్హుయి. ఈ పిట్హుయి అనే పక్షి చూడడానికి చాలా అందంగా ఉంటుంది, కానీ ఈ పక్షి లోపల చర్మం మొత్తం విషంతో ఉంటుంది. ఈ పక్షి బాడీలో విషాన్ని ఉత్పత్తి ఏమీ చేయదు. ఇవి తినే విషపూరితమైన పురుగుల వలన దాని బాడీలో విషం వస్తుంది. ఎవరైనా ఈ పక్షిని వేటాడి తినాలి అనుకుంటే వాళ్ళ చావుని వాళ్ళు కొని తెచ్చుకున్నట్టే. నెంబర్ 9, బ్రీడెడ్ వల్చర్. ఈ పక్షి చూడటానికి భయంకరంగా ఉంటుంది. ఈ పక్షి నోటితో ఎముకలను విరగ్గొట్టలేదు, అందుకే వేటాడిన మాంసాన్ని ఎత్తైన ప్రదేశాలకి ఎగిరి అక్కడ నుంచి కిందకి పడేస్తుంది. ఎందుకంటే కింద పడిన తరువాత విరిగిపోతుంది కాబట్టి తినటానికి వీలుగా ఉంటుందని. నెంబర్ 8, గ్రేట్ హార్న్డ్ వూల్. దీన్ని మనం తెలుగులో గుడ్లగూబ అంటారు. ఈ జాతి గుడ్లగూబలు నార్మల్ గుడ్లగూబల కన్నా చాలా పెద్దవిగా ఉంటాయి. దీని టెంపరేచర్ కూడా చాలా ఎక్కువగా ఉంటుంది. చాలా త్వరగా కోపం వస్తుంది. దీని బరువు 1 kg మాత్రమే ఉంటుంది, కానీ దాని పంజాలో చాలా బలం ఉంటుంది. ఒక వేట కుక్క ఎంత బలంగా ఉంటుందో దానినే అయినా వేటాడగలదు ఈ గుడ్లగూబ. దాని పంజాతో మొహం మరియు తలపైన అటాక్ చేయగలదు. పగటిపూట ఇది ఏమీ చేయలేదు, కానీ రాత్రిపూట చాలా డేంజరస్గా అటాక్ చేయగలదు. నెంబర్ 7, ఆస్ట్రేలియన్ మ్యాగ్పై. ఈ పక్షి మీడియం సైజ్, వైట్ అండ్ బ్లాక్గా కనపడుతుంది. ఇవి వాటి క్రాసింగ్ టైంలో చాలా కోపంగా మారిపోతాయి మరియు మనుషులపై అటాక్ చేస్తుంది. ఇంటర్నెట్లో మీకు ఆస్ట్రేలియన్ మ్యాగ్పై పక్షులు అటాక్ చేసిన వీడియోస్ దొరుకుతాయి. ఈ పక్షి ఒకదానితో ఒకటి కూడా కొట్టుకుంటాయి కోపంతో. సైకిల్స్ మీద రైడ్ చేసే వాళ్ళని త్వరగా అటాక్ చేస్తాయి, కాబట్టి ఆస్ట్రేలియన్ గవర్నమెంట్ రైడ్ చేసే అప్పుడు క్యాప్స్ వాడమని చెబుతారు. నెంబర్ 6, క్రౌన్డ్ ఈగల్. ఈ పక్షి ఆకాశపు చిరుత అని కూడా పిలుస్తారు. ఈ పక్షి ఆఫ్రికాలో ఎక్కువగా కనిపిస్తాయి. ఈ పక్షి చూపే భయంకరంగా ఉంటుంది. ఇది ప్రతి పక్షిని జంతువులను వేటాడగలదు. ఇది ఎక్కువ శాతం జింకలు, నక్కలను వేటాడటానికి ఇష్టపడతాయి. ఈ పక్షి గూళ్ళల్లో మనుషుల పుర్రెలు దొరికాయనే సమాచారం. నెంబర్ 5, పర్గ్రీన్ ఫాల్కన్. ప్రపంచంలో చురుకైన పక్షి. దీన్ని ఆకాశపు మాస్టర్ అంటారు. దీని హంటింగ్ స్కిల్స్ ప్రపంచంలోనే మంచి వేటాడే పక్షిలాగా పేరు తెచ్చాయి. ఎలకలు, పిల్లులు ఇంకా చిన్న చిన్న వాటిని వేటాడగలదు. ఇది 380 km/h స్పీడ్లో వేటాడగలదు. అది వేటాడే అప్పుడు కెమెరా పెట్టి వీడియో తీసినా దాన్ని స్లో మోషన్లో చూడాల్సి వస్తుంది. అంటే అర్థం చేసుకోండి ఎంత వేగంగా వేటాడుతుందో. నెంబర్ 4, సదరన్ జైన్ ప్యాట్రల్. ఇది ఒక సముద్రపు పక్షి. ఇది చూడటానికి విచిత్రంగా ఉంటుంది. దీని స్పీడ్ చాలా వేగంగా ఉంటుంది. 1 సెకండ్లో వేటాడగలదు. ఈ పక్షి ఇతర చిన్న పక్షులను కూడా వేటాడగలదు. మీరు నమ్మలేరు, కానీ దీనికన్నా పెద్ద జంతువులను సముద్రంలో ముంచి కొట్టగలదు. నెంబర్ 3, మ్యూట్ సాన్స్. వీటిని మన తెలుగులో హంసలు అంటారు. ఈ పక్షులు మీరు సముద్రము లేదా చెరువుల దగ్గర చూడటానికి కనపడతాయి. చూడటానికి ఇవి మన మనసులను గెలుచుకుంటాయి. మీకు తెలుసా, ఇవి చాలా అగ్రెసివ్ పక్షులు. దీని బరువు 13 కిలోలు ఉంటుంది. దీని రెక్కలు 8 అడుగులు పొడవు ఉంటాయి. ఈ పక్షులు ఎన్నో కుక్కలను ప్రాణాలు తీశాయి. ఇవి రెక్కలతో కొట్టి జంతువుల కాళ్ళను విరగ్గొట్టేస్తాయి. నెంబర్ 2, యూరోపియన్ హీరింగుల్. ఇవి కూడా క్రాసింగ్ సమయంలో చాలా అగ్రెసివ్గా మారిపోతాయి. ఇవి ఎంత అగ్రెసివ్ అంటే ఒక ముసలి వాళ్ళ ఇంటిపైన గూడు నిర్మించుకొని ఆ ముసలి వాళ్ళని 6 రోజులు ఆ ఇంటిలో నుంచి బయటికి రానివ్వలేదు. బయటికి వస్తే వాళ్ళపైన అటాక్ చేసేవి. నెంబర్ 1, ఈగల్స్. ఇవి ఇంప్రెసివ్ డెడ్లీ పక్షి. ఇవి ఎన్నో పెద్ద జంతువులను వేటాడగల శక్తి కలవి. ఒక ఈగల్ ఒక మేకను కూడా వేటాడగలదు. వేటాడిన దాని గూళ్ళకు తీసుకువెళ్ళగలవు. వాస్తవానికి ఈగల్స్ అనేవి డేంజరస్ పక్షుల్లో ఒకటి. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్.